여러분 요새 겨울철이라서 건조하고 코도 막히고 비염이신 분들 너무 많으시죠? 요새 아는 친구들이나 주변에 있는 학생 그리고 아이들이 감기가 너무 심하게 걸리고 계속 오래가는 기침이 되게 스트레스라고 하더라고요. 그래서 제가 여러분 그런 분들을 위한 제품을 하나 가져왔습니다. 짜란! 여러분 이 제품인데요. 이 제품은 이른 숲속에서 나온 호쁨 액상차입니다. 여러분 요거는 30호 들어있고요. 이렇게 스틱 형식으로 되어 있어서 간단하게 하루에 1개에서 2개 정도 드시면 되니까 가지고 다니시면서 드시기에도 너무너무 좋고 간편한 제품입니다. 여러분 저는 요거를 가끔 뜨거운 물에 타가지고 마시기도 하거든요. 그러면 정말 그냥 차 마시는 것보다 훨씬 더 목 건강에도 좋고 마시기에도 달달하고 편안하더라고요. 요거는 콧물이나 코막힘, 기침이 심한 아이들한테 좋은 이관지 액상차입니다. 아이들도 그렇고 저도 그렇지만 기침이 너무 심하고 요새 콧물이 줄줄줄줄 새가지고 밤이 되면은 너무 잠자기도 힘들고 스트레스 받더라고요. 그리고 콧물을 휴지에 닦으면 그때뿐이고 다시 줄줄 흘러내려서 코가 헐고 너무 아팠습니다. 요거를 마신 날에는 그래도 뭔가 좀 더 편안하고 기침이 많이 가라앉는 느낌이 들어서 너무너무 추천드리는 제품입니다. 여러분 이 제품은요 맹문동 등 10가지 성분으로 사포닌이랑 플라보노이드 성분이 다량 함유가 되어서요 콧물이나 기침을 예방하고 기관지, 코 점막을 촉촉하게 해주는 역할을 해준다고 합니다. 여러분 제가 이거를 이렇게 보여드리기 위해서 투명한 잔에 가져왔는데요. 찰랑찰랑한 느낌이었고 끈적끈적한 느낌이 없어서 여러분 아이들도 잘 마실 수 있고 냄새는요 달콤한 배즙 향이 납니다. 요거는 그냥 마셔도 되겠다 하고 마지막에도 달달한 맛이 남아서 어른들도 좋고 쓴 거 싫어하는 아이들한테 정말 너무너무 추천드리는 제품이에요. 제가 요거를 이렇게 보여드리기 위해서 타왔는데 갈색 색깔로 되어 있고요. 달달함이 첨가된 느낌이라서 쓰지 않고 무난하게 잘 드실 수 있는 그런 맛입니다. 약 같은 맛이라기보다는 달달한 배즙 같은 그런 맛이라서 어린아이들도 너무너무 잘 먹을 수 있을 것 같아요. 여러분 이 제품은 맹문동 53% 고함량이 주 성분인 제품입니다. 사포닌과 플라보노이드 성분이 함유되어 있어요. 2년간 연구한 10가지 원료의 명품 배합 기술로 만들어진 제품입니다. 12개월부터 어르신까지 누구나 간편하게 즐길 수 있는 온가족용 코품이에요. 무설탕, 무색소 제품으로 당 걱정 없이 간편하게 먹을 수 있는 제품이고 포 형태라서 조금 더 간편하게 가지고 다니시면서 드실 수 있어요. 배맛으로 즐기기 쉬운 맛이고 매달 12만 개 한정 생산만 진행한다고 합니다. 자, 그럼 여러분 오늘도 저희 영상 봐주셔서 너무 감사하고요. 다음에도 더 즐거운 영상 가지고 올 수 있는 코제이 되도록 하겠습니다. 다음에 만나요. 안녕!